హలో ఎవ్రీవన్, ఈరోజు నేను మీకు పీసీఐ ఎక్స్ప్రెస్ ఎక్స్టెండర్ ఆర్ రైజర్ ఆ కేబుల్స్ ఎలా పనిచేస్తాయో, అవి ఎందుకు ఉపయోగపడతాయో చూపిస్తాను నేను. ఇప్పుడు మీరు స్క్రీన్ మీద చూసినట్టయితే ఇక్కడ పీసీఐ ఎక్స్ప్రెస్ 16X స్లాట్ ఒకటి ఉంది, పీసీఐ ఎక్స్ప్రెస్ X1 స్లాట్ ఒకటి ఉంది. ఈ రెండు మీరు చూస్తే చాలా దగ్గరగా ఉన్నాయి. ఇది నా గిగాబైట్ GT730 గ్రాఫిక్స్ కార్డ్. ఇది క్వాంటమ్ జీరో USB 3 పీసీఐ కార్డ్. ఇది యూజ్ చేసి నేను నా కంప్యూటర్కి USB 3 పోర్ట్స్ యాడ్ చేస్తాను. కానీ నాకు ఇప్పుడు ఈ గ్రాఫిక్స్ కార్డ్ కూడా కావాలి. కానీ మీరు చూసినట్టయితే ఈ రెండు స్లాట్స్ చాలా దగ్గరగా ఉన్నాయి. ఈ రెండు మనం ఒకేసారి ఇన్స్టాల్ చేయడానికి అవ్వదు. ఇలాంటి ప్రాబ్లం వచ్చినప్పుడు మనం ఏం చేయాలో నేను మీకు ఈ వీడియోలో చూపిస్తాను. ఈ వీడియో పూర్తిగా చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్కి సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ బటన్ పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేస్తే నేను వీడియో అప్లోడ్ చేసిన వెంటనే మీకు నోటిఫికేషన్ వస్తుంది. ఇక ఆలస్యం చేయకుండా వీడియోలోకి వెళ్దాం. ఇలా గ్రాఫిక్స్ కార్డ్ USB 3 కార్డే కాదు, PCI 1X 16X స్లాట్స్ దగ్గర ఉన్నప్పుడు ఏవైనా కార్డ్స్ ఇన్స్టాల్ చేసుకోవడానికి ప్రాబ్లం అవుతుంది. అలాంటప్పుడు మీరు ఏం చేయాలంటే, చూసారు కదా, ఇది PCI ఎక్స్ప్రెస్ ఎక్స్టెండర్ ఆర్ రైజర్. ఈ PCI ఎక్స్టెండర్ కేబుల్ ఆర్ రైజర్ కార్డ్ ఎలా అయినా అనొచ్చు. దీన్ని యూజ్ చేసి మనం ఈ ప్రాబ్లమ్ని సాల్వ్ చేయొచ్చు. అయితే నేను ఇది ఆర్డర్ చేసినప్పుడు చిన్న తప్పు చేశాను. ఒకవేళ మీరు ఇలాంటిది ఏదైనా ఆర్డర్ చేద్దాం అనుకుంటే మీరు ఆ తప్పు చేయకుండా ఈ వీడియో ఉపయోగపడుతుంది. ఇప్పుడు ఇది ఎలా ఇన్స్టాల్ చేయాలో చూద్దాం. ముందుగా మీరు చూసినట్టయితే ఈ USB 3 ఉంది కదా, ఇది జస్ట్ నేను ఇక్కడ ప్లేస్లో పెడుతున్నాను. అలాగే ఈ గ్రాఫిక్స్ కార్డ్ చూసారా, ఈ రెండు ఎంత దగ్గరగా ఉన్నా ఫ్యాన్ డెఫినెట్గా టచ్ అయిపోతుంది. అప్పుడు నాకు ఇది ఇన్స్టాల్ చేయడానికి అవ్వదు. అలాంటప్పుడు ఏం చేయాలంటే, మనం ఈ రైజర్ కేబుల్ ఫస్ట్ ఇన్స్టాల్ చేస్తాం. చూసారు కదా, ఇది స్లాట్లోకి వెళ్ళిపోయింది. వెళ్ళిన తర్వాత మీరు ఇటువైపు ఈ స్లైడర్ని అన్లాక్ చేయాలి. ఈ చివరికి లాగితే అన్లాక్ అయిపోతుంది. ఇక్కడ మీరు ఈ గ్రాఫిక్స్ కార్డ్ స్లాట్లో ఇన్సర్ట్ చేయాలి. చూసారా, అయిపోయింది కదా. దీన్ని మీరు కొంచెం కిందగా ఇలా ఎక్కడైనా ఇన్స్టాల్ చేసుకోవచ్చు. దీన్ని స్క్రూతో సెక్యూర్ చేస్తున్నాను. చూసారు కదా, స్క్రూతో సెక్యూర్ చేశాను. నేను ఇది ఆర్డర్ చేసినప్పుడు ఒక మిస్టేక్ చేశాను. ఆ మిస్టేక్ ఏంటంటే, ఈ కేబుల్ లెంత్ నేను ఆన్లైన్లో చూడగానే దొరికింది కదా అని ఆర్డర్ చేశాను. కానీ మీరు ఆర్డర్ చేసినప్పుడు కేబుల్ లెంత్ కూడా చెక్ చేసుకొని ఇది ఆర్డర్ చేయండి. చూసారు కదా, నాకు ఇది ఇన్స్టాల్ చేయడానికి ప్రాబ్లం వస్తుంది. చూసారా, ఈ కేబుల్ లెంత్ కొంచెం ఎక్కువ ఉంటే కనుక ఇలా పైనుంచి వస్తే మనకి ఈ గ్రాఫిక్స్ కార్డ్ ఇంకా ఈ USB 3 కార్డ్ రెండు ఒక్కసారి మనకి పనిచేస్తాయి. ఇప్పుడు కూడా ప్రాబ్లం లేదు, నేను ఇలాగే యూజ్ చేస్తాను, ఏం కాదు. కానీ మీరు ఆర్డర్ చేసినప్పుడు మాత్రం కేబుల్ లెంత్ ఎక్కువ ఉండేలా చూసుకొని ఆర్డర్ చేసుకోండి. ఇంతవరకు నాకు ఈ ప్రాబ్లం ఉండేది అయితే USB 3 కార్డ్ యూజ్ చేసేవాడిని, లేకపోతే గ్రాఫిక్స్ కార్డ్ రెండు ఒకసారి యూజ్ చేయడానికి నాకు ప్రాబ్లం వచ్చేది. కానీ ఇప్పుడు నేను రెండు యూజ్ చేయగలను. ఇలా మీకు PCI ఎక్స్ప్రెస్ 16X కేబులే కాదు, X1 కేబుల్ కూడా దొరుకుతుంది. మీ అవసరాన్ని బట్టి, మీకు ఎదురైన ప్రాబ్లంని బట్టి మీరు ఈ రెండిట్లో ఏదో ఒకటి ఆర్డర్ చేసుకొని మీరు ఈ ప్రాబ్లమ్ని సాల్వ్ చేసుకోవచ్చు. ఈ వీడియో మీకు హెల్ప్ అయింది అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్కి సబ్స్క్రైబ్ చేయండి. వీడియో కింద ఉన్న సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయండి. అలాగే బెల్ ఐకాన్ కూడా క్లిక్ చేస్తే నేను వీడియో అప్లోడ్ చేసిన వెంటనే మీకు నోటిఫికేషన్ వస్తుంది. థ్యాంక్స్ అలాట్. థ్యాంక్స్ ఫర్ వాచింగ్.